सिद्धिरस्तु। ఓం భోగ ఇది తర్వాత ఫస్ట్ సూర్యుడు నవగ్రహ. ఓం సూర్యుడు జపాకుంఠ సంకాశం కాశపేయం మహాదిత్యం తాం హ్రీం సర్వపాపాజ్ఞ ప్రతిశోస్మి దివాకరం. చంద్రుడు దధిశంకం తుషారాభం క్షీరోర్ధార్ణవ సంభవం నవమి శశినాం సమం శంభోర్మకుటభూషణం. కుజుడు ధరణి గర్భ సంభూతం విద్యుత్కాంతి సమప్రభం కుమారం శక్తి హస్తం తాం మంగళం ప్రణామామ్యహం. గురుడు ప్రియాంగు కలికాశం రూపేణ ప్రతిమాం బుధం సౌమ్య సౌమ్య గుణోపేతం తాం బుధం ప్రణామామ్యహం. గురుడు దేవానాంచ ఋషికాంచ గురుకాంచ సన్నిభం బుద్ధిభూతం త్రిలోకేశం తాం నమామి బృహస్పతి. శుక్రుడు హిమకుతముదలాభం దైత్యానాం పరమగురుం సర్వశాస్త్రపార్థకం భార్గవం ప్రణామామ్యహం. శని నీలాంజన స్వభావం రైపుత్రయమగజం ఛాయామార్తండ సంభూతం తాం నమ్మి శనైచరం. రాహు అర్ధకాయం మహావీరం చంద్రవిద్య విమర్దనం సింహకార్భ సంభూతం తాం రాహుం ప్రణామామ్యహం. కేతు పలాశపు సంకాశం తారాగ్రహ మస్తకం రౌద్రం రౌద్రతతం ఘేరం తాం కేతుం ప్రణామామ్యహం. ఆదిత్యాయ సోమాయ మంగళాయ బుధాయ చ గురు శుక్ర శని రాహవే కేతవే నమః. ఓం శివాయ. ఓం ఓం ప్రణామ్య శిరసాదేనం గౌరీపుత్ర వినాయకం భక్తవాసరం స్మరే నిత్యం ఆయుష్కమర్ధ సిద్ధయే. ప్రథమ వక్రతుండం ఏకదంతం ద్వితీయకం తృతీయ కృష్ణపింగాక్షరం గజవక్రం చతుర్దకం లంబోదరం పంచమం షష్ఠవికటమేవ చ సప్తమాం విఘ్నరాజం నవమాం సప్తమాం విఘ్నరాజం చధూమవర్ణతరస్వలం నవమాం బాలచంద్రం దశమా వినాయకం ఏకదశం గణపతి దదశం తు గజననం దదైశ్వాని నామాని త్రిసంధ్యయం త్వటేన్నరం నీచయజ్ఞభయం తస్య సర్వసిద్ధికరం భరం విద్యాభిలాభతే విద్యధనాభిలాభతే ధన్యం పుత్రాభిలాభతే పుత్రం మోక్షాభిలాభతే. ఓం విఘ్నేశ్వరాయ వినాయక గణపతినాథ గణపతినాథ గణపతినాథ. ఓం ఓంకారం ప్రణామం వందే ఓంకార పరమాత్మకం ఓంకారం శివరూపాంచ శివజ్ఞాన పరేతరాం లలటాంతో మహాదేవం నాభిం చైవ మహేశ్వరం హృదయం శంకరాజ్ఞం కంఠే వృషధ్వజం భుజగ్రే శూలపాణి చ మధ్యే కామాంగనాశనం కరగ్రే దేవదేవేశం శ్రీకంఠవామసద్భుజం తనగ్రే ఈశ్వరే ప్రోక్తం తదగ్రే పార్వతీ ప్రియం కరధ్వం శివరుద్రాం చ కర్మ చైవ మహేశ్వరం బహికంఠే పశుపతి శివ శిరప్రీతో సదాశివం స్మరే దేవతానే ప్రీత రామేశ్వరం. ఓం శ్రీ మహాగణపతి నమః. ఓం శ్రీ నంది భృంగటి వీరభద్ర చండీశ్వర ప్రమాద ముఖ్య మహాగణేభ్యాయ నమః. ఓం శ్రీ రుద్రమంత్రమృత శాస్త్రకోటి బృహస్పతి ముహూర్తోస్తు ముహూర్తోస్తు. ఓం కేశవాయ స్వాహ. ఓం కేశవాయ స్వాహ. దీని లేదాది. ఓం కేశవాయ స్వాహ. ఓం కేశవాయ స్వాహ. ఓం నారాయణ స్వాహ. ఓం కేశవాయ స్వాహ. ఓం నారాయణ స్వాహ. ఓం మాధవాయ స్వాహ. ఓం గోవిందాయ స్వాహ. ఓం కేశవాయ నమః. ఓం నారాయణ స్వాహ. ఓం మాధవాయ స్వాహ. ఓం ఓం విష్ణవే నమః. ఓం ముందుగా లేడుతారా? పడు. ఓం కేశవ స్వాహ ఓం నారాయణ స్వాహ ఓం మాధవాయ స్వాహ ఓం గోవిందాయ స్వాహ ఓం విష్ణవే నమ ఓం మధురాయ నమ ఓం త్రివిక్రమాయ నమ ఓం వామదేవాయ నమ ఓం శ్రీధరాయ నమ ఓం ఋషికేశవాయ నమ ఓం పద్మనాభాయ నమ ఓం దామోదరాయ నమ ఓం సంకర్షాయ నమ ఓం వాసుదేవాయ నమ ఓం ప్రత్యున్మాయ నమ ఓం నిర్ధారాయ నమ ఓం నరసింహాజాయ నమ ఓం జనార్దనాయ నమ ఓం ఉపేంద్రాయ నమ ఓం హరియే నమ ఓం పురుషోత్తమాయ నమ ఓం అధోజాయ నమ ఓం అచ్యుతాయ నమ ఓం శ్రీకృష్ణాయ నమ ఓం శ్రీకృష్ణాయ నమ ఓం శ్రీకృష్ణాయ నమ. చేతి కడుగు. అరే దేవుని కడ పెట్టాలా? కడుగు చేతి కడుగు. ఇంటికి ఒకటి పాట పాడదామా దేవుని? జై గణేశ జై గణేశ జై గణేశ దేవా జై గణేశ జై గణేశ జై గణేశ దేవా పార్వతీ మనోహర సుతాదేవరాయ పార్వతీ మనోహర సుతాదేవరాయ పూజలందు ప్రథమ పూజ నీకు జతము దేవా పూజలందు ప్రథమ పూజ నీకు జతము దేవా వినాయకరార వినాయకరార సంకటముల బాపి మమ్ము కాపాడగరార పార్వతీ మనోహర సుతాదేవరార జై గణేశ జై గణేశ జై గణేశ పాహి మాం శ్రీ గణేశ శ్రీ గణేశ శ్రీ గణేశ రక్ష మాం జై గణేశ పాహి మాం శ్రీ గణేశ రక్ష మాం శ్రీ గణేశ రక్ష మాం జై గణేశ పాహి మాం. ఓం జై గణేశ జై గణేశ లింగ లంగా లింగాష్టకం నేను చదువుతాను. అది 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 ఎందుకు వద్దు. లింగాష్టకం చదవాలి. బ్రహ్మ మురారి సురాజిత లింగం అందరూ ఒకసారి. బ్రహ్మ మురారి సురాజిత లింగం నిర్మల భాసిత శోభిత లింగం జన్మజ దుఃఖ వినాశక లింగం తత్ర నమామి సదా శివలింగం శంభో శంకర నమః శివాయ సాంబ సదా శివ నమః శివాయ కుంకుమ చందన లేపిత లింగం పంకజహార సుశోభిత లింగం దక్షయుజజ్ఞ వినాశక లింగం తత్ర నమామి సదా శివలింగం శంభో శంకర నమః శివాయ సాంబ సదా శివ నమః శివాయ సర్వసుగంధ సులేపిత లింగం బుద్ధి వివర్ధన కారణ లింగం సిద్ధ సురాసుర వందిత లింగం తత్ర నమామి సదా శివలింగం కనక మహామణి భూషిత లింగం ఫణిపతి వేష్టిత శోభిత లింగం దక్ష సుయజ్ఞ వినాశక లింగం తత్ర నమామి సదా శివలింగం శంభో శంకర నమః శివాయ సాంబ సదా శివ నమః శివాయ కుంకుమ చందన లేపిత లింగం పంకజహార సుశోభిత లింగం సంచిత పాప వినాశక లింగం తత్ర నమామి సదా శివలింగం శంభో శంకర నమః శివాయ సాంబ సదా శివ నమః శివాయ దేవగణార్చిత సేవిత లింగం భావైర్భక్తిభిరేవ చ లింగం దినకర కోటి ప్రభాకర లింగం తత్ర నమామి సదా శివలింగం శంభో శంకర నమః శివాయ సాంబ సదా శివ నమః శివాయ అష్టదళ పరివేష్టిత లింగం భావైర్భక్తిభిరేవ చ లింగం అష్టదరిద్ర వినాశక లింగం తత్ర నమామి సదా శివలింగం శంభో శంకర నమః శివాయ. सदाशिव नमः शिवाय। सुरसुरवर पूजितलिङ्गं सुरवरपुष्पसरार्चितलिङ्गं परम परम परमात्मकलिङ्गं तत्प्रणमामि सदाशिवलिङ्गं। शम्भो शङ्कर नमः शिवाय। साम्ब सदाशिव नमः शिवाय। उत्तिष्ठान्तो भूतपिशाचा भूते भूभारकायैतेष भो महो देन ब्रह्मकर्म समारभे। ॐ शुक्लं वरदं विष्णुं चतुर्वर्णं चतुर्भुजं प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये। अगजानना पद्मार्करं गजाननमहर्षिम् अनेकदन्तं भक्तानाम् एकदन्तम् उपास्महे। ॐ आपदादातारं दातारं सर्वदातारं लोकाभिरामं श्रीरामं भूयो भूयो। ॐ यशिवो नामरूपभ्यां यदेवी सर्वमङ्गला शरण्ये त्र्यम्बके देवी नारायणी नमस्कृते। ॐ श्री लक्ष्मीनारायणाभ्याय नमः। ॐ श्री उमामहेश्वराभ्याय नमः। ॐ श्री वाणीहिरण्यगर्भ्याय नमः। ॐ श्री शचीपुरार्विजयाय नमः। ॐ श्री अरुन्धती वशिष्ठाभ्याय नमः। ॐ अरुन्धती वशिष्ठाभ्याय नमः। ॐ सीतारामाभ्याय नमः। ॐ मैत्रेयी काक्षायिनी यज्ञाय नमः। ॐ श्री सर्वदिव्यराजाय नमः। ॐ सर्वभूदेवताभ्याय नमः। ॐ राष्ट्रभूदेवताभ्याय नमः। ॐ ग्रहभूदेवताभ्याय नमः। ॐ गृहभूदेवताभ्याय नमः। ॐ आदित्याय नवग्रहदेवताभ्याय नमः। ॐ आदित्याय सोमाय मंगलाय बुधाय च गुरु शुक्र शनि राहवे केतवे नमः। ॐ सर्वेभ्यो जनेभ्यो नमः। ॐ आयन्तु सुमुहूर्तस्तु। ॐ भुवा ॐ गुसुवा ॐ सुवा ॐ महा ॐ जना ॐ तपा ॐ गुसुवा सत्य ॐ तस्विरेण्यं भार्गो देवस्य धीमहि धियो यो न प्रचोदयात्। ॐ अपज्योति स्मरतु బ్రహ్మ ఓం. దీని గంధం పొట్టు పెట్టవా? ఓం ఓం ఆదే విఘ్నేశేష పరిసమాప్తార్థం శ్రీ మహాగణపతి పూజ కరిష్యే. ఓం కరిష్యే ముఖే విష్ణుకంఠే రుద్ర సమాసితం మూలే తత్ర సిద్ధో బ్రహ్మ ఋగ్వేదో యజుర్వేదో సామవేదో అథర్వణం అగచ్చ సహిత సర్వే కలిశాంబు సమాసితాం అస్త్రష్టాసు సావిత్రి గాయత్రి సరస్వతి స్కంధో గణపతి శ్వేషాం శాంతి పుష్టికరిం తదా గంగే చ యమునే చ గోదావరి సరస్వతి నర్మదా సింధు కావేరి జలస్మిన్ సన్నిధౌ కురు. ఆయంతు జైవపూజార్థం మమ దురితాక్షదారకారకాం కలశోదకేన పూజా దైవ్యయాని సంప్రోక్షయామి. ఓం మహాగణపతి నమః. ఓం మహాగణపతి నమః. ఓం మహాగణపతి నమః. ఓం ఓం ఆదంగ పూజయామి గణేశాయ నమః. ఓం మహాగణపతి నమః. ఓం ఆదంగ పూజయామి గణేశాయ నమః. ఓం పౌద పూజయామి ఏకదంతాయ నమః. ఓం గురు పూజయామి శూర్పకర్ణాయ నమః. ఓం పూజయామి విష్ణురాజాయ నమః. ఓం పూజయామి హేరంబాయ నమః. ఓం కంఠిన్ పూజయామి లంబోదరాయ నమః. ఓం ఉదరం పూజయామి ఘనానాదాయ నమః. ఓం నాభిం పూజయామి గణేశాయ నమః. ఓం హృదయం పూజయామి కంబుకంఠాయ నమః. ఓం కంఠం పూజయామి స్కందగంజాయ నమః. ఓం స్కందం పూజయామి పాశహస్తాయ నమః. ఓం హస్తం పూజయామి గజవక్రాయ నమః. ఓం వక్రం పూజయామి विष्णुहन्त्रिणे नमः। ॐ नेत्रं पूजयामि शूर्पकर्णाय नमः। ॐ कर्णं पूजयामि बालचन्द्राय नमः। ॐ ललटं पूजयामि सर्वेश्वराय नमः। ॐ महागणपति नमः। ॐ महागणपति नमः। ॐ ఒక్కొక్క ఒకటే 108 పూలు కావాలి, అన్ని అప్పుడే పోతీవి టక్క టక్క, అప్పుడు పోతావు. ఓం గజనాయ నమః। ఓం గణదక్షాయ నమః। ఓం విష్ణురాజాయ నమః। ఓం వినాయకాయ నమః। ఓం ధన్వద్యురాయ నమః। ఓం ప్రజ్ఞనిధే నమః। ఓం సురదక్షాయ నమః। ఓం ప్రజానిధే నమః। ఓం సురదక్షాయ నమః। ఓం మహాగణపతే నమః। ఓం అన్యాయ నమః। ఓం మహాకాలాయ నమః। ఓం మహాబాలాయ నమః। ఓం దివ్యాయ నమః। ఓం హంకాయ నమః। ఓం సుబ్రహ్మాయ నమః। ఓం కృంతినే నమః। ఓం సుప్రదీపాయ నమః। ఓం భరత్యాయ నమః। ఓం హిరంబాయ నమః। ఓం లంబజటాయ నమః। ఓం అశ్వగ్రీవాయ నమః। ఓం మహావీరాయ నమః। ఓం మంత్రిణ్యే నమః। ఓం ప్రథమాయ నమః। ఓం ప్రమాదాయ నమః। ఓం ప్రజ్ఞాయ నమః। ఓం విష్ణుకర్తే నమః। ఓం విష్ణుమంత్రిణే నమః। ఓం వాక్సతే నమః। ఓం శృంగారిణే నమః। ఓం అష్టవత్సలాయ నమః। ఇక్కడ కింది అక్కడ మీద పోయారు. ఓం విఘ్నేశ్వరాయ నమః। ఓం ప్రమాదాయ నమః। ఓం ప్రదాయ నమః। ఓం ప్రజ్ఞాయ నమః। ఓం విష్ణుకర్తినే నమః। ఓం విష్ణుమంత్రిణే నమః। ఓం వాక్సతే నమః। ఓం శృంగారిణే నమః। ఓం అష్టవత్సలాయ నమః। ఓం శ్రీగవారిణ్యే నమః। ఓం శాశ్వతాయ నమః। ఓం బ్రహ్మచారిణ్యే నమః। ఓం పూష్ణవే నమః। ఓం పుష్పవతివారిణ్యే నమః। ఓం అగ్రగణ్యాయ నమః। ఓం అగ్రగామిన్యే నమః। ఓం మంత్రకృతినే నమః। ఓం చామిక ప్రభాయ నమః। ఓం సర్వమంత్రిణ్యే నమః। ఓం సర్వబుద్ధ్యాయ నమః। ఓం సర్వవిద్యప్రదాకాయ నమః। ఓం సర్వసిద్ధప్రదాకాయ నమః। ఓం సర్వసిద్ధాయ నమః। ఓం మహోదరాయ నమః। ఓం మదట్కరాయ నమః। ఓం కుమారగురవే నమః। ఓం విరాటపతే నమః। ఓం అవ్యక్తాయ నమః। ఓం అభిష్టవరదాయ నమః। ఓం కుజేశ్వరాయ నమః। ఓం బ్రహ్మోదయ నమః। ఓం విష్ణవే నమః। ఓం బ్రహ్మరూపిణ్యే నమః। ఓం విష్ణుప్రియాయ నమః। ఓం భక్తజీవితాయ నమః। ఓం జిదాత్మనాయ।